부부가 따로 자면 사이가 멀어질까요? 오히려 더 좋아질 수도 있다는 사실 알고 계셨나요? 요즘 수면 이혼이란 말 들어보셨죠? 콧골이, 뒤척임, 이불 싸움 때문에 잠 설친 부부들. 각자 침실에서 자면서 수면의 질도 좋아지고 부부 사이도 더 따뜻해졌다는 보고가 많아졌어요. 각자의 공간이 서로에 대한 존중이 된 거죠. 함께 자는 것보다 잘 자는 게 더 중요할지도 몰라요. 여러분도 수면 스트레스로 힘들다면 사랑을 지키는 새로운 방법 생각해 보세요.